네, 반갑습니다. 내일 새 싱글 앨범이 발매가 돼서 제가 홍보차 또 방송을 켰습니다. 아주 강렬한 에너지의 새 싱글 앨범인데 기대해 주셨으면 좋겠습니다. 오늘은 렉이 조금 걸리네요. 오늘 저녁은 마제소바 먹었습니다. 오늘은 살짝 렉이 걸리네, 이번에 방송이. 내일 신곡이 인기가 많을지 안 많을지 모르겠어요. 일단은 뮤직비디오가 없는 노래라서, 그냥 오디오만 나오는 노래라서 인기가 있을지 없을지 모르겠네. 여러분들 보고 있는 거 맞아요? 나만 대화하는 것 같은데? 나만 얘기하는 것 같은데? 채팅을 안 쳐가지고 보고 있는 게 맞나? 근데 렉이 왜 이렇게 심하지? 네, 신곡도 EDM입니다. 마스터 키보드요? 글쎄요. 감사합니다. 아니면 렉이 걸려가지고 이게 안 떴나? 지금은 좀 올라오는데.
아, 그리고 여러분들, 제가 계속 알리익스프레스에서 베이스를 막 주문하고 그랬잖아요. 근데 오염 베이스 막 주문하고 그랬잖아요. 근데 제작을 막 해야 하고 막 몇 개월 걸리고 저 이런 거 진짜 못 참거든요. 그래가지고 결국에는 샀다가 또 취소하고 샀다가 취소하고 이거를 몇 번 반복을 했어요. 그렇게 그렇게 어 그렇게 하다가 결국에는 어머니께서 제가 하도 졸라대가지고 어저께 이제 그 오염 베이스를 구매를 해주셨습니다. 맞아요. 손목이 힘들어가는 게 제일 문제긴 하죠. 그때 그 민트래픽님께서 사이어 베이스 추천하지 않았어요? 그 오현 베이스? 딱 그거 저 샀어요. 그 민트 색깔 샀어요. 오현 베이스 그 민트 색깔 구매를 했는데 이번 주 목요일 날에 올 것 같아요. 그래서 그거 오면은 언박싱 영상도 찍어보고 그러려고 하고 있습니다. 그게 그 마커스 빌러 그분이 만든 그건 것 같더라고요. 베이스. 저는 새 베이스 생기면은 진짜 가볍기만 한다면은 저 맨날 들고 다닐 것 같아요. 이렇게 들고 다니면서 띡띡띡띡 이렇게 다닐 것 같은데. 근데 손님들은 그 보는 사람들은 그럴 거예요. 저거 왜 소리가 안 나? 타악기야? 저거 왜 소리가 안 나지? 5월 2일이요? 5월 2일이라 5월 2일은 제가 그때 잠깐만 5월 2일이 언제야? 화요일이네? 화요일 아니다. 토요일이구나. 5월 2일. 일단은 일단 제가 좀 상황을 좀 보겠습니다. 5월 2일이 저한테는 좀 그 뭐지? 뭐라 그럴까? 근데 솔직히 뭐 합주랑은 상관이 없긴 해요. 근데 제가 존경하는 엑스제팬 히데님이 돌아가신 날이 5월 2일이라서 네 그냥 살짝 괜찮을까 싶었는데 뭐 합주랑은 상관이 없지. 그래서 히데님께서 5월 2일 날에 돌아가셨어요. 그래가지고 딱 문득 그 생각이 났네요. 근데 상관없어요. 그냥 괜찮다면 그날도 괜찮고요. 일단은 아직 예약은 하지 마시고 제가 일단 상황을 봐야 할 것 같습니다. 반갑습니다.
블랙데이가 뭐예요? 짜장면 먹는 날인가? 그럼 내일 짜장면 먹어야겠다. 내일 신곡도 발매되고 짜장면도 먹고 좋은데? 저는 또 짜장면을 되게 또 좋아하기 때문에. 렉이 오지네 이거. 로망스카 하면 그 뮤지콘 많이 들었을 텐데 저도 그 뮤지콘 한번 들어보고 싶네요. 반갑습니다. 내일 신곡 드디어 나옵니다, 여러분들. 내일 12시에 딱 나오고요. 뮤직비디오는 없어요. 그래서 그게 좀 아쉬울 수 있는데, 아무튼 오디오로 내일 이제 올라갈 겁니다. 그리고 이번 곡은 팬분들이 참여를 한 곡입니다. 좀 특별한 곡인데, 물론 이제 맨 마지막에 나오긴 해요. 네. 팬분들이 참여한 곡이라고 할 수 있죠. 크레딧에 이름이 들어가 있을 겁니다. 안녕하세요. 반갑습니다. 그때 재밌었나요? 저도 그때 가려고 했었는데 제가 너무 늦게 일어났어요. 늦게 일어난 것도 있고, 그때 뭐 했더라? 저는 뭐 했는지 기억이 안 나지만 아무튼 아쉬웠습니다. 혹시 또타블님도 가셨나요? 같이 전부 다? 아, 같이 갔었구나.
저 옛날에 그 승진왕국 갔었거든요. 옛날에 뭐 사러 갔었지? 뭐 사러 갔는지 모르겠는데 뭔가 이제 사러 갔었어요. 거기에 승진왕국에. 아, 뭘 사러 갔었더라? 아, 마이리틀 포니. 저 마이리틀 포니 되게 좋아했는데 마이리틀 포니가 구하기가 굉장히 힘들었어요. 근데 승진왕국에 있다는 거예요. 그래서 혹시나 해서 딱 갔는데 있더라고요. 그래서 마이리틀 포니를 그때 구매했던 기억이 나네요. 원래 그 거리를 저희 어머니랑도 같이 가보고 싶었는데 계속 이제 시간이 안 되기도 하고 그러다 보니까 자주 못 갔네요. 아유, 1,000원 감사합니다. What the 뭐야? is this? 아니, 또 빠르게 나오네, 이거. 또 빠르게 나오는데. 아유, 2,000원 감사합니다. 아, 근데 이렇게 유튜브로 후원하는 거는 채팅이 떠야지만 이게 뜨더라고요. 그래가지고, 네. 아마 지금은 아직 안 뜨고 채팅이 떠야지 이게 뜨더라고요. 채팅이 오늘은 얼마나 늦게 뜰까? 지금 20분 지나가고 있는데, 얼마나 늦게 뜰지. 아, 근데 오늘은 렉이 좀 걸리네, 진짜. What the is this? 아니, 이거 너무 시끄러워, 진짜. 잠깐만, 이거. 이 썸네일, 이게 나오면서.
아니 이거 A 깃털만 아니라니까. 이거 기지개라니까. 기지개예요, 기지개. 기지개고 이거는 곱하기예요, 곱하기. 그냥 이렇게 곱하기. What the is this? 귀틀막 끔지기틀막 끔지기태 이막 끔지기틀막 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 끔 이기틀막 끔지기틀막 끔지기 일막 끔지기틀막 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 끔 지기틀막 끔지기틀막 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 끔지기틀 아 끔지기틀막 끔지기틀막 끔 엄지기틀막 끔지기틀막 끔지기 이틀막 끔지 이틀막 끔지기틀막 이거 썸네일 진짜. 네, 반갑습니다. 진짜. 음. 반갑습니다. 아이고, 저작권 때문에 2명의 계정이 삭제됐어요? 그러면은, 잠시만요. 저작권 때문에 계정이 삭제됐어요? 그럼 이걸 틀어야지. 삭제되었습니다. 근데 진짜 이거 저작권이 무시하면 안 돼요, 진짜. 이거 진짜. What the is this? 뭐야. 감사합니다. 맞아, 뭐야. 2,000원 감사합니다. 삭제되었습니다. 삭제되었습니다.
아, 근데 오늘 렉이 좀 걸리네. 이거 영상, 아니, 방송이 좀 렉이 좀 걸리네, 이거. 여러분들, 월요일이 시작됐어요. 오늘부터 월요일이죠. 파이팅 하셔야죠, 여러분들. 월요일이 시작됐는데, 파이팅입니다, 여러분들. 저는 오늘 안 나가서 모르겠는데, 어머니가 날씨가 되게 더워졌대요, 진짜로. 뒤통수가 뜨겁다고 그러셨어요. 아, 이거 렉 왜 이렇게 심해? 새로 고침을 좀 해야겠다. 나중에 사양 되게 좋은 아이맥으로 바꿔야겠어요. 방송을 할 때. 이게 렉이 너무 심해가지고. What the 뭐야? is this? 머리 아파. 어지러워. 생쇼를 하네, 생쇼를 해. 아, 잠깐, 여기서 왜 렉 걸려. 어지러워. 머리 어지러워. 빠른 빌런 재밌는데, 이거? 여러분들 혹시 여러분들 혹시 그 뭐지? 뭐야, 여기 계신 분들 제 팬분들이시잖아요. 저랑 이제 소통을 좀 하고 싶으신 분들도 계실 것 같은데, 여러분들 혹시 디스코드 하시나요? 디스코드 하신다면 제가 그 제가 만든 방이 있거든요. 서버가 있는데 거기에 들어오실래요? 여러분들? 지금은 일부만 있는데 What the is this? 삭제는 일시온 삼촌 리클러에서 만나요. 일시온 삼촌 리클러에서 만나요. 만나서 같이 모여물리고 모아요. 일시온 삼촌 리클러에서 만나요. 모여물려요. 삭제 삭감자 기간잡기. 너무 빨라. 자, 아무튼 자, 디스코드 그 들어오실 분들은 들어오시고요. 제가 링크를 보내드리겠습니다. 여기 제 방이거든요.
들어오실 분들은 들어오셔도 되고요. 네, 안녕히 주무십시오. 제 디스코드 서버 들어오실 분들은 들어오셔도 좋습니다. 대신 소란을 피우거나 문제를 일으키면 강퇴입니다. 네. 근데 제가 사실 여기 관리를 잘 안 해요. 그래가지고 관리를 잘 안 해서 혹시라도 진짜 저 없는 사이에 문제가 발생한다. 그러면 저를 멘션을 해주시기 바랍니다. 카톡에 무슨 일이 있었길래요? 데이를 데이를 네, 행복한 블랙데이 보내겠습니다. 아마 행복한 블랙데이가 될 거예요. 내일. 이제 뜬다. 하루는 대표 화이팅. 잠깐만. 아, 채팅이 뜬다, 이제. 삼촌의 일시원 삼촌 피클로에서 만나요. 일시원 삼촌 피클로에서 만나요. 만나서 같이 볼륨 드리고 불러요. 일시원 삼촌 피클로에서 만나요. 불러요. 삭제 남자 김 아니, 이제, 여럿이서 이렇게, 여럿이서 공격하기 있어요, 이거? 또 뭐야. 이 와중에 또 후원 들어가자. 아니, 여럿이서 이렇게 공격하기 있어요? 진짜? 아, 채팅이 뜬다, 이제. 이게 또 뭐야. 아이, 됐다. 여럿이서 이렇게.
아, 옵셋 하다가 혼났다고요? 약간 제재가 좀 심한가 보네요. 그런 제재가. 근데 요즘 사람들 다 옵셋 하지 않나? 아, 빨리 저는 차 사고 싶어요. 난 사고 싶은 게 너무 많아. 지금 첫 차도 사고 싶고, 뭐도 사고 싶고, 지금 막 그러네요. 제가 지금 면허를 딴 지 벌써 6년이 다 돼가는데, 아니지, 5년이 다 돼가는데, 아직도 운전 경험이 한 번밖에 없네요. 실제 공도에서 운전했던 게 한 번밖에 없어요, 지금까지. 저는 나중에 SM7 구형을 사려고 합니다. 저 원래 SM5를 사려고 했는데 SM7 구형이 좀 귀엽게 생겼더라고요. 그래가지고 그 친구를 사고 싶네요. 초록 번호판이면 더 레전드겠다. 네, 안녕히 주무십시오. 아, 프리다이빙. 물을 엄청 좋아하시나봐요. 저도 그래요. 저도 물을 되게 좋아합니다. 제가 몇 살 때지? 5살인가 6살인가 그쯤에
튜브가 뒤집혀서 제 죽을 뻔한 적도 있는데도 물에 대한 트라우마가 없어요. 물을 너무 좋아해요, 제가. 와, 수심 5m. 근데 저도 참 배우고 싶은 게 많아요. 진짜 3D 애니메이션도 배우고 싶고, 3D 모델링 그런 것도 배우고 싶고, 한때는 카라테 배우고 싶다고 했었던 적도 있었는데 지금은 좀 많이 사그라들었고, 나중에 기회 되면 한번 배워보고 싶긴 해요. 그것도 한번 배워보고 싶고, 3D 프린터도 한번 배워보고 싶어요. 배워보고 싶기도 하고, 참 배우고 싶은 게 많아요, 제가. 그리고 저의 지금 목표는 베이스 고인물 되기. 고인물 되기가 좀 어려울 수는 있지만 꾸준히 하다 보면은 좀 괜찮겠죠. 좀 점점 나아지겠죠. 사실은 근데 기본기가 가장 중요하긴 합니다. 무엇보다도 악기는 그래요. 악기는 기본기가 제일 중요해요, 사실. 플루트 공연 해보기면은 진짜 플루트를 엄청 이제 고인물 정도 되면은 할 수 있지 않을까 싶네요. 가끔 보니까 뭐 오케스트라 단체를 이제 막 섭외해가지고, 아닌가? 어떻게 하지? 아무튼 그런 식으로 해가지고 전 카메라가 없습니다. 펜스라트 고인물 되는 게 소원이라고요? 그러면은 그 소원을 이루기 위해서 열심히 해야죠. 간바떼. 아, 맞아. 아직 반성 안 한다고 나왔었죠, 그때. 아, 그러고 보니까 저 드럼도 배우고 싶어요. 드럼. 메탈 드럼 한번 배워보고 싶네요. 헤비 메탈 한번 해보고 싶고. 참 하고 싶은 게 많아요, 제가. 참 하고 싶은 게 많은데 여건이 안 돼, 여건이. 돈만 좀 많으면 하고 싶은 거 그냥 다 할 텐데.
지금은 제가 깨달았어요. 제가 너무 요즘에도 그렇고 돈을 잘 못 모으는 것 같아요. 제가 너무 소비를 많이 해. 과소비를 좀 많이 하는 것 같다라는 생각이 많이 들어요. 제가 과소비를 하면 안 되는데. 그래서 이제부터는 돈을 쓰지 말아야지 하는데도 은근슬쩍 써. 그러다 보니까 진짜 그런 거 다 안 썼으면 지금 돈 막 꽤 있었을 텐데 좀 아쉽긴 해요. 지금 생각해보면. 아, 맞아요. 그랬었죠. 그랬었군요. 저는 기억도 안 나요. 그때 어떻게 지었는지. 지카 찍는 방법을 배우죠. 아, 근데 뭐 그런 거는 솔직히 다 그냥 뭐 하다 보면 배울 수 있어요. 근데 디지털 카메라가 없어가지고 집에. 아이, 티니핑 영상 올리지 마세요, 제발. 그러니까 티니핑 그 영상을 쓰면 안 돼요. 영상을 쓰면 무조건 걸려요. 그쪽에서 이제 신고를 합니다. 그렇기 때문에 웬만해서는 안 올리는 게 좋아요. 그러니까 그 기준을 잘 모르겠기는 하는데 사진 같은 경우에는 좀 덜한 것 같긴 한데 영상이 네, 좀 빡세죠. 글쎄요, 그림은 괜찮지 않을까요? 왜냐면은 저도 사진 같은 거는 그냥 썼었던 걸로 기억해요. 근데 괜찮아요, 아직까지. 맞아요, 그거 맞죠. 네, 반갑습니다. 저랑 소통하고 싶으신 분들은 저의 디스코드 서버가 있습니다. 그 디스코드 여기 서버 들어오시면 됩니다. 난동 부리거나 약간 좀 민폐 짓을 하면은 강퇴입니다. 그러니까 서로 이해하면서
잘 지냈으면 좋겠어요. 지금 멤버가 12명인가 인 걸로 알고 있는데 네, 많이 들어와 줬으면 좋겠어요. 아니네, 13명이네? 한 명 들어왔네. 한 분 들어오셨어. 맞아요. 걔가 좀 그렇죠. 그리고 내일 12시에 새 앨범, 싱글 앨범이 나옵니다. 기대 많이 해주시고, 이번 앨범은 팬분들이 참여한 곡이기 때문에 더 약간 더 의미가 있죠. 그걸 보내고 싶다고요? 천원 감사합니다. 너무 감사합니다. 저는 나중에 수동 면허를 따면 제가 뭐야 감사합니다. 네, 제가 지금 2종 보통인데 나중에 이제 수동 면허를 따게 되면은 이제 현대 포니를 사가지고 한번 운전해보고 싶어요. 포니 사가지고 한번 운전해보고 싶네요. 포니는 지금 부품도 안 나오는데 자, 암튼 내일 신곡 발매 되게 기대해 주셨으면 좋겠고, 저는 오늘 일이 있어가지고 오늘 여기까지만 하도록 하겠습니다. 네, 시청해 주셔서 감사하고요. 월요일이 시작됐습니다. 여러분들 파이팅 하십시오. 그러면은 오늘은 여기까지 하도록 하겠습니다. 네, 시청해 주셔서 감사하고 12시 내일 12시 잠깐만, 이거 마지막으로 이거 하나 볼게요. 네, 이거 마지막으로 하나 보고 아무튼 내일 12시에 싱글 앨범 잘 들어주셨으면 좋겠습니다. 이건 또 뭐야? 이거 1070이잖아. 좋았어. 돌아가면 보이는
멋진 모습. 널 보는 자체가 행복해. 와. 언제부턴가 안 보이던 너는 벌써 떠난 것 같아서 괜찮아. 이게 끝이야? 자, 그러면은 오늘 네, 여기까지 하도록 하겠습니다. 시청해주셔서 감사합니다.